সেম কাপড়র বা সেম পাঞ্জাবি, সেম ডিজাইনর বড়টার পিন্ধিছে। বাইচ্চাইন্তর যেন অয়, তাও আসলে ওলা গেলে গেলে গেছে। বাট ইটা কালেকশন লোহাটা সিটি সেন্টার হউক আর আলহামরা হউক, যেনো যাউক্কা, ই সাইজর ই কালেকশন পাওয়া খুবই টাফ। কইছলাম, হসাইডে থাকতেও কইছলাম যে ই জাগাত আইয়া হারলে আপনারা মনে লউক্কা বাইচ্চা হউক্কা, মহিলা, পুরুষ যারাও হউক্কা, সবকিছু মানে কিচ্ছু ইলান নাই যে আইয়া ঘুরিয়া দিতা। ইনশাআল্লাহ। তো আমি হি সাইডে গিয়া, লেডিস সাইডে গিয়াও যে একটা বুঝতে পারলাম যে ইলান কুনু জিনিস নাই যে আপনারা থইয়া ঘুরিয়া আবার দিতা কি পারবা। এটা পুরা দোকান ফিক্সড প্রাইস, কুনু কিতা না, বার্গেন নাই, কিচ্ছু নাই। কিন্তু আপনার কথা কইয়া যে আইবা ভাই, ইনশাআল্লাহ ভাই, আমরারে, তানরে সারা বছর, যেমন একদিন দুই দিন না, সারা বছর। পুরা 12 মাস। আমরা 12 মাস এটা সম্মানী দিয়া যাইমু, এটা ডিসকাউন্ট। এর থাকি গাইস, এর লাগি কইছি জনি ভাইর ভিডিও বেশি বেশি করি দেবা, কারণ যত দেখবা অত খালি মানে প্রফিট থাকবো, অত লাভ থাকবো। দেখো, ভাই নগদ অফার দিলে 12 মাস। ইনশাআল্লাহ। বন্ধু মান না, 12 মাস, 12 মাস কয় দিন হয় আছে? আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে গাইজ আমার মনটা খুব ভালা, কারণটা অইলো গিয়া আজকের ব্লগটা আমি করমু অইলো গিয়া আমরার সিলেটর একটা কাপড়র শপ, যে শপটা নিজস্ব ব্র্যান্ডর, ইভেন অইলো গিয়া সব কাপড়গুলা আমরার সিলেট মানে ফ্যাক্টরির মাঝে বানানি অয়, সবগুলা আপনারা আজকের ভিডিওর মাঝে দেখবা। আর ইকটাত মানে সব কিছু যতটা কাপড় আছে আমি এখন পর্যন্ত গেছি দেখছি, মানে সবগুলা ব্র্যান্ডর, একবারে লেডিস জেন্টস বাদে একবারে বাইচ্চাইন্তর পর্যন্ত সব কাপড় আছে ই জাগার মাঝে। তো আজকের ভিডিওটাত গাইজ আমি দোকানো যাওয়ার পরে মানে শপো যাওয়ার পরে আমি সামনে আইয়া মাতমু। আর আজকের ভিডিওটা খুবই ইন্টারেস্টিং অইবো, খুবই প্রিমিয়াম কোয়ালিটির কাপড় কুন জাগাত কমে, কিলান নিজস্ব ব্র্যান্ডর কাপড় আপনারা কিনতে পারবা। আপনারা অবশ্যই অবশ্যই আজকের ব্লগটা পুরাপুরি দেখলে বুঝতা পারবা। আপনারা আমার অনেক ভিডিওত কইছইন লোকেশন আপনারা বুঝছইন না, তো আমি আপনারারে লোকেশনটা বুঝাইমু। আর সব গেলো গিয়া, আমারে খালি একলা করি আটকাইয়া রাখি দিলা। ই শপটার লোকেশন অইলো গিয়া পানশির থাকি সামনে পাঁচ ভাই আছে, পাঁচ ভাই ঠিক মাঝখানো। আপনারা বাম সাইডে দেখতা পাররা হয়তো বা ই জাগার থাকি, জানি না দেখা যার কি যার না। বাম সাইডে আপনারা তো আইছইন জল্লারপাড় ওয়াকওয়ে, গিভেন্সি আর অইলো পাঁচ ভাইর রাস্তা। So exact location আশা করলাম আপনারা বুঝতে পারছইন। So guys, finally আমরা আছিলাম গিয়া গিভেন্সিত। অনেক সময়র পরে আমরা গিভেন্সিত আইলাম। আর গিভেন্সিত আওয়ার পরে নতুন নতুন কিছু এক্সপিরিয়েন্স অইছে, যেগুলা ভিডিওর মাঝে শেয়ার করছি না। এখন আস্তে আস্তে আমরা ভিডিও করি করি সবার সামনে কি শেয়ার করমু। লগে আছইন শান ভাই, আপনারা যারাও আইন গিভেন্সি শান ভাইরে আইয়া পাইবা। তো শান ভাই আজকে লগে আমরারে পুরা গিভেন্সি ঘুরাইবা, গিভেন্সি সম্পর্কে কইবা, ইনো কিলান কিলান কাপড় আছে, কিলান কিলান কাপড় পাওয়া যায়, তাছাড়া বিস্তারিত আরো অনেক কিছু। আর লগে আছইন বন্ধু মান্না। বন্ধু, কিতা খবর, ভালা আছো? আলহামদুলিল্লাহ। বেশি না কম? খুব বেশি। খুব বেশি নি? কালকে থাকি রোজা। কালকে থাকি রোজা। ভাই, রোজার প্রিপারেশন ঠিকঠাক আছে নি ভাই? আলহামদুলিল্লাহ, জি, ইনশাআল্লাহ। আছে নি? আচ্ছা, তো ভাই, আজকে যেহেতু আপনারার শপো আইছি আমরা, গিভেন্সি, আপনারা পিছে দেখতা পাররা। তো গিভেন্সিত আমরা কাপড়গুলা দেখতা পাররাম, ভ্যারাইটিস ভাই কাপড় আছে। তো ই জাগাত মানে স্পেশালিটি কিতা বা কিতা কিতা আছে? আসসালামু আলাইকুম। আপনার বুদ্ধ আছে, সব গিভেন্সির পক্ষ থাকি আন্তরিক শুভেচ্ছা অভিনন্দন জানাই। আমরা গিভেন্সি মূলত আমরা নিজস্ব ফ্যাক্টরি তৈরি, যা কিছু আছে এখানে দেখরা আপনারা, যে শার্ট আছে, পাঞ্জাবি আছে, এগুলো আমরা নিজস্ব ফ্যাক্টরি তৈরি। জি, আর আচ্ছা। এগুলো আমরা রিপ্রেজেন্ট করি মানুষের আরামদায়ক ফ্যাব্রিক, সবগুলা মিলিয়ে যেগুলো আছে। আমরা সবসময় চিন্তা করি মানুষের কথা। গিভেন্সি মানে একটু আলাদা, সবসময় একটু ব্যতিক্রম চেষ্টা করি। বুঝতে পারছি। আচ্ছা, আমরা দেখি আস্তে আস্তে। ভাই, ইনোর মাঝে কিছু টি শার্ট আছে, যেগুলা মনে অইলো কা, এগুলার ব্র্যান্ডিং অবশ্যই অন্য ব্র্যান্ডর। তো টি শার্ট গুলার হিসাবটা কিলান? আমি যতটুকু জানি, কিন্তু আমি ব্লগও কইয়াও আইছি যে গিভেন্সি আলাদা একটা ব্র্যান্ড, যারার নিজস্ব ফ্যাক্টরি আছে, নিজস্ব কাপড় আছে। জি, জি। তো এই টি শার্ট গুলো আমরা বিভিন্ন জায়গা থেকে সংগ্রহ করি, যে আচ্ছা। বাজারের সেরাটা আমরা আনি। বুঝতে পারছি। মানুষের, আমরা যারা কাস্টমার গুলো আছেন, সম্মানিত কাস্টমার যারা আছেন, এরা আমরা সবসময় একটা আলাদা কিছু লাগি সবসময় আমরা কাছে আয়। আচ্ছা। যে এখানে একটু আলাদা কিছু পাইমু, একটু ফ্যাশনেবল কিছু পাইমু, হ্যাঁ, পরতে যেগুলো আরাম পাইবো, এগুলো সবসময় দেশ বিদেশ সহ অনেকে আমরা খবর লইন বা আমরা পেজের মাঝে আছেন, অনেকে সবসময় খবর লইন যে কিরকম, কোন ফ্যাব্রিকগুলো আইছে না আইছে। আমরা তারা সব আরামদায়ক ফ্যাব্রিক্সটা চিন্তা করি সবগুলা, কিছু কিছু গেঞ্জি আছে বা টি শার্ট বা polo T shirt, এগুলো আমরা সংগ্রহ করি বাইরে থেকে। আচ্ছা। এই যে টি শার্ট দেখা, এটা চায়না ফ্যাব্রিক্স এবং খুবই উন্নত মানের ফ্যাব্রিক্স। যে আতাইলে তো বুঝা যায় না। জি, জি। আতাইলে তো বুঝলাম। অনেকগুলো আছে, এখানে আছে স্টোন আছে, বিভিন্ন ধরনের stone T shirt, যে স্টাইলিশ ফ্যাব্রিক্স, সবগুলো কিন্তু খুব মজার কাপড়। জি, জি। মানে কাপড় পিন্দিলে বুঝা যাইতো না কাপড় আছে। আচ্ছা, আর আরেকটা বিষয় না, শার্টও এটা দেখছি ভাই, সবগুলাত আমি দেখছি দোকা গিভেন্সি লেখা আছে, আপনার নিজস্ব ব্র্যান্ডিং করা আছে। ই শার্টগুলার মানে মূল ইয়েটা কিতা, কাহিনীটা কিতা বা এগুন কিলান কিতা? আলহামদুলিল্লাহ, সিলেট আমরা গর্ব করি, এগুলো আমরা কইতাম পারি যে সিলেট আমরা নিজস্ব ফ্যাক্টরি, নিজস্ব ফ্যাক্টরি, আমরা সিলেটের গর্ব এটা। বুঝতে পারছি। সিলেটের গর্ব যে আমরা এটা নিজস্ব ফ্যাক্টরি, নিজস্ব শার্ট, এবং প্রত্যেকটা ফ্যাব্রিক্স কিছু আছে ইন্ডিয়ান ফ্যাব্রিক্স আছে, আচ্ছা। ইন্ডিয়ান ফ্যাব্রিক্স আছে, চায়না আছে, আর এগুলো আমরা বাংলাদেশের সেরা কিছু ফ্যাব্রিক্সের মাঝে আমরা সেরা ফ্যাব্রিক্স দিয়ে কাপড়গুলো তৈরি করি, যেগুলো আমরা সবসময় চিন্তা করি যে মানুষের পরলে কীরকম তার ফিল অইব। আরামদায়ক অইবো। এই যে সামনে গরম। সব থাকি বড় কথা লাগে গাইজ, আপনে বেশি টেকা দি লউক্কা, কিন্তু ফিন্দিতা যদি পারইন বেশি সময়, মজায় ফিন্দিতা পারইন, অটাউ বেশি। আরো কিছু দেখা যার ভাই, যেমন সানগ্লাস আছে, জি। তার বাদে অন্য আরো কিছু জিনিস আছে, যেমন এই যে সানগ্লাসগুলো আছে, সানগ্লাস আমরা বাজারে সেরা ব্র্যান্ডের সানগ্লাসগুলো সংগ্রহ করি। সবগুলা ব্র্যান্ডের? জি, অবশ্যই, ভালো কোয়ালিটি। সানগ্লাস। ভাইয়ের ফিন্দাও আছে সানগ্লাস। জি, জি। আর সব থাকি বড় কথা লাগে এই যে আপনারা ক্যাপও পাইবা, মানে A to Z সব আছে। আর দুই তলা যতটুকু জানি মানে লেডিস কালেকশন আছে। আচ্ছা। মানি ব্যাগও আছে, বিভিন্ন ব্র্যান্ডের মানি ব্যাগ আছে, অরিজিনাল লেদারের মানি ব্যাগগুলো আছে। মানে এক শপো আইলে লেডিস, জেন্টস সহ, বাচ্চা সহ সবর সব কিছু আপনারা লইয়া যাইতা পারবা, কিনিয়া যাইতা পারবা। জি, জি। তো আরো কিছু জিনিস দেখা যার, যেমন পাঞ্জাবি। আমরা নিজস্ব, সবগুলা কিন্তু গিভেনসির আপনারা ব্র্যান্ডিং করা আছে। এই যে ব্র্যান্ডিং, আমরা ব্র্যান্ডিং। টুপিও আছে, ওগুলা কিতা গিভেনসিত বানাইলে? জি না, এগুলো আমরা সংগ্রহ করি, কালেক্ট করা, আচ্ছা। কালেকশন করি। বুঝতে পারছি। দেখা যার খুবই সুন্দর সুন্দর পাঞ্জাবি। জি, আর আমরার আরো দুইটা শোরুম আছে। একটা হলো গোল্ডেন শাইন 1, যেটা মির্জাজাঙ্গাল, আর একটা গোল্ডেন শাইন 2, যেটা আছে বারুদখানা পয়েন্ট। মানে ই দুইটা অইলো কি ভাই, ও আপনারার ফ্যাক্টরি বা আপনারার মানে মূলত এগুলা সব সাপ্লায়ার বা সব তো আপনারাও নিজে? জি ভাই, জি। মানে একটা দিলান হাউগিনও আপনারারও? জি, জি, আমরা। মানে সেম প্রোডাক্ট পাইবা অবশ্যই। জি, সেম প্রোডাক্ট। আর এগুন তো ব্র্যান্ডিং কিতা থাকবো ভাই? গিভেনসিরও থাকবো নি না গোল্ডেন শাইনর? আছে, গোল্ডেন শাইনর আছে। মানে আলাদা আলাদা ডিফারেন্ট ডিফারেন্ট আছে। মূল ফ্যাক্টরি, এটা সব আছে। আর এখানে গোল্ডেন শাইনর সব। তাইলে আপনারা অবশ্যই অবশ্যই আলাদা এটা শোরুমে গিয়া ভিজিট করবা। জি। আরো আছে লগে এর মাঝে বেল্ট, মানে A to Z, মানি ব্যাগও পাইরা, সানগ্লাসও পাইরা, আতর ঘড়ি, ঘড়িও তো মনে হয় আছে। জি, আছে। আতর ঘড়িও পাইরা, পাঞ্জাবিও পাইরা, শার্টও পাইরা, প্যান্টও পাইরা, বেল্টও পাইরা, মানে একের ভিতর সব টাইপের জিনিস। বক্সারও আছে। এই জায়গাত আইলে আছে তো। আছে তো, বক্সারও আছে। বক্সারও আছে। থ্রি কোয়ার্টার প্যান্টও আছে, এগুলো কিতা গিভেনসির হয়, গিভেনসির ইয়ে লাগাই, ট্যাগ লাগাই। আর আরো আমরা দেখতে পারাম, মান্না বন্ধু, তুমি একটু সামনে দিও। ইনো কয়েক ধরনের শার্ট আছে। আচ্ছা ভাই, প্রাইজিংটা, আপনারা যে প্রাইজিংটা করেন, জি, জি। এই প্রাইজিংটা কিতার উপরে মানে ইয়ে করিয়া করেন বা প্রাইজিংটা কিলা? প্রাইজিংটা মূলে আমরা ফেব্রিক্স হিসাবে করি, যাতে বাজারের মানে সব কিছু আমরা কম দামে, আমরা সব দিকে নাম করছি যে আমরা কাপড়ের দামগুলা উন্নত মানের কোয়ালিটি, বাট কাপড়ের দাম কম। দাম। এটা আমরা খুবই নাম করছি। এই যে উপরে আছে বাচ্চারা কালেকশন, আমরা দেখবেন বাচ্চারা কালেকশন আমরা আস্তে সিলেটে নাম করছি। বাচ্চারা কাপড় অত সস্তায় পাওয়া যায়, ও গড। মানে সবে জানে না তো ভাই। আমি, গাইজ, বিশ্বাস করো, ও হইলো কি আপনার main road, main road থাকি সবে জাস্ট অতটুকু দেখতে পারে, ও সামনে ও গিভেনসি, ভিতরে অত বড় গিভেনসির অত বড় শপ আছে দুই তলা, অতটা শপ আছে কেউ কইতে পারতো না। তাই হোক ভাই, আমরা দুই তলা থেকে একটু ঘুরি আই। বন্ধু মান্না, তুমি চলো। এখানে বিভিন্ন ব্র্যান্ডের জিন্সের প্যান্টও আছে। জিন্সের প্যান্টও আছে। জিন্সের প্যান্টগুলো তো ডিফারেন্ট ব্র্যান্ডের। জি। আপনার আমরা না, বিভিন্ন ব্র্যান্ডের, বিভিন্ন ব্র্যান্ডের আছে। এখানে কিংফিশার আছে, গুচি আছে, আরমানি আছে, বিভিন্ন ব্র্যান্ডের জিন্সের। সবগুলাই তো অরিজিনাল ব্র্যান্ড নি? অরিজিনাল ব্র্যান্ডের প্যান্ট আছে। জি। এখানে লেডিস ব্যাগও আছে। জি, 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 আছে। বাচ্চাইন্তরও মনে হয় আছে। জনির লাগি আমরা school ladies bag একটা নিমু। এক্সপিরিয়েন্স নাই। ওটা। স্কুল ব্যাগও আছে। তো চলো আমরা উপরে যাই আরো। গাইজ, এই মুহূর্তে আমরা আছিলাম গিয়া লেডিস সেক্টরো, যদিও বাবা পিছে দিও লেডিস দেখছেন আপনারা। আর ইনো বাচ্চাইন্তরও আছে। যেহেতু লেডিস সেক্টর আমার অতটা অভিজ্ঞতা নাই, তো মাত কথার কিছু ভুল হইতে পারে, আপনারা ক্ষমার দৃষ্টিতে দেখবা। আইয়ুক, আমরা যাই সামনে। এর মাঝে বাচ্চাইন্তর কালেকশন কিন্তু বেশি ভাই, বাচ্চাইন্তর কালেকশন অনেক বেশি। অন্যান্য বড় হয়, অন্য শার্ট প্যান্ট থাকি বাচ্চাইন্তর কালেকশন অনেক বেশি। দেখো, ছাড়ও আছে, দেখুন, 30% অফ, মানে প্রচুর কালেকশন। মানে শার্ট প্যান্ট, ইনোর মাঝে আবার মানে ফুয়া যারা বাচ্চাইন আছেন আর কি, তারারও আছে, আবার ফুরিন্তরও আছে, আলাদা কিছু নাই। আর আমরা ভিত্তিতে এই যে এই শার্টগুলা যাবা, এই গেঞ্জি, মানে টি শার্টগুলা, এগুলো সব আমরা নিজস্ব ফ্যাক্টরি। সব নিজস্ব? সব নিজস্ব ফ্যাক্টরি। এই সব এই জায়গা থেকে নিজস্ব ফ্যাক্টরির করা। বাচ্চাইন্তে কিরকম আরাম পায়, বিলিভ মি ভাই, বাচ্চাইন্তে কিরকম আরাম পায়, সে সব সময় খালি ও কথা চিন্তা করি আমরা এগুলা ডিজাইনার দিয়ে ডিজাইন করে এগুলা বানাইছি। কারণ গাইজ, আমরার কাপড় কমফোর্টেবল লাগের না লাগের না, আবার মানে মুখ ফুটি আমরা মাততে পারি, যদিও বাচ্চাইন্তে মাততে পারে না, বাচ্চাইন্তে কইতে পারে না, যার কারণে লাগে ইনোর এই কালেকশন। আমি যেলান দেখলাম, নিচে যেলান জেন্টস যারা আমরার বয়সী যারা বা আমরার উপরেদি যারা আছে, যারা কাপড় যেলান সাজাইল, প্যান্ট এক জায়গা, শার্ট এক জায়গা, গেঞ্জি এক জায়গা, হুবহু ওই জায়গাত বাচ্চাইন্তর সেম ভাবে কালেকশন করা। এই জায়গা দেখতে পারা সারা হইলো গিয়ে প্যান্ট, সব প্যান্ট। সব হইলো গিয়ে বাচ্চাইন্তর প্যান্ট। এই জায়গা হইলো গিয়ে সব প্যান্ট, আর এগুলো হইলো গিয়ে সব শার্ট। দেখতে পারেন আপনারা original high quality stitch বলে, বাচ্চাইন্তে সব মানে সব থেকে বড় কথা গাইস, আমি একটা জিনিস যতটুকু বুঝলাম, আমি ফ্যাক্টরি ভিজিট করছি একটু আগে গিয়া, আপনারা হয়তো স্ক্রিনের মাঝে দেখছেন। তো আমার কাছে মূল কাহিনীটা লাগি একটা ভালা জিনিস পাই, তারা অবশ্যই দাম লাগি রিজনেবল। তার বাদেও আমি কইরাম, যদি একটা জিনিস আপনারা 750 টাকা পাইন, ইনো 600 টাকা পাইন, তাও আমি ওই কিনতে গেলে লাগে, কারণ কাপড়ের কোয়ালিটি রাইত দিন তফাৎ আছে। বাচ্চাইন্তর তো সবসময় যে সুন্দর সুন্দর বাচ্চাইন্তর লাগি আমরা এগুলো আগের পুতুলর সাইজ একবারে। কত ছোট ছোট, কিন্তু ইটা জিনিস মিলানি খুবই টাফ। মানে এর মাঝে ব্র্যান্ডিং। মানে খুবই ভালো ভালো। এগুলা সব আপনারা করা নি ভাই? জি, আমরা, জি, আমরা। সব নিজস্ব ফ্যাক্টরি। একটা আরেকটা বিষয় লাগি একটা প্রাউড করা যায়, আমরার সিলেটর মাঝে ইলান নিজস্ব একটা অত বড় ফ্যাক্টরি আছে, যে ফ্যাক্টরির মাঝে নিজস্ব ব্র্যান্ডিং এ অনেক অনেক কাপড়গুলা করা হয়। আর ভাই একটা জিনিস কইবা, ভাই জ্যাকেটর ব্যাপারটা কিতা আপনি একটু কইতা জানেন? জ্যাকেট আস্তা পুরা মানে বাংলাদেশের মাঝে আমরা পুরা জেমার্কর যে জ্যাকেটগুলা আছে, জেমার্ক আমরা নিজস্ব ফ্যাক্টরি, এগুলা খুব নাম করছি আমরা। আর আমরা এইবার প্রথম গিভেন্সিত আনছি আমরা জেমার্কর জ্যাকেট, এবং খুব সবে সুনাম করছেন দেশে বিদেশে, বাংলাদেশের, ওয়ার্ল্ডের অনেক জায়গাত গেছে, রিভিউ দিচ্ছেন। একটা জিনিস আফসোস, আমি তখন গিভেন্সি এটা দেখলাম না, দেখলে তো আমি তিনটা জ্যাকেট না লই একটা জ্যাকেট লইলাম অনে, কিন্তু যেটাও লইলাম অনে সবে চাইলো অনে, মাতলো অনে, আর পিন্দিতেও মানে আরাম লাগলো অনে। বাইকর লাগি খুবই সেরা জ্যাকেট। আর বাইকর লাগি তো একটু বাতাস ঢুকতো না জ্যাকেট, আমরা জ্যাকেট। মিস করছি রে, এখন আর কইয়া লাভ আছে? এখন আইছে রোজা, সামনে ঈদ, সো এখন আমরা অন্য কিছু দেখি। আর এই সাইডে আছে আবার বাচ্চাদের মাঝে ছোট ছোট বাচ্চা, নিউ বর্ন যারা আছে, নিউ বর্ন যে এত নতুন ছোট বাচ্চা, হ্যাঁ, নিউ বর্ন বাচ্চাগুলো আছে। তারার কালেকশন। এই জায়গায় পায়জামা সহ যতটা আছে, ইনো ফরক আছে, তারপরে অনেক কিছু আছে, টি শার্ট আছে, আর আরো অনেক কিছু আছে যেগুলোর নামও আমি জানি না আসলে, মানে হিউজ কালেকশন যেগুলা হকলে নামও কইতে পারতো না। সো ইনো আরো আছে লগে বাচ্চাইন্তর কালেকশন, যেমন দেখতে পারো আপনারা বাচ্চাইন্তর পাঞ্জাবির কালেকশনগুলা, সেম কাপড়র বা সেম পাঞ্জাবি সেম ডিজাইনর বড়তার পিন্দিছে, বাচ্চাইন্তর যেন অয় তাও আসলে ওই জায়গায় গেলে গেছে। বাট ইটার কালেকশন লোয়ারহাট সিটি সেন্টার হোক আর আলহামরা হোক, যেন যাউক্কা, ই সাইজর ই কালেকশন পাওয়া খুবই টাফ। দেখো, কত ছোট ছোট পাঞ্জাবি। তোর ফুয়ার লাগি। এই সময় এই তো তারা ডেভেলপ হইবে, আরো কত আইবে, ঠিক নাই। বাইরে আছে ফার্নার হয়ে গেল। বাচ্চাইন্তরও দেখো একটা বেল্ট আছে। বাচ্চাইন্তর বেল্ট আছে, এই জায়গায় বাচ্চাইন্তর ব্যাগ আছে। মানে হিউজ, মানে সবকিছু আছে। যেলান আমি কইছিলাম আপনারা যে এক জায়গাত আইলে কিছু কিছু জিনিসর ইলান ডিজাইন থাকে। যেমন আমি একটা রেস্টুরেন্ট গেছি, নাম কইরাম না, রেস্টুরেন্টর মেইন যে ওনার আছে, তার লগে আমি মাতছিলাম, তাইন কইছলা যে আমি চাই আমার ই রেস্টুরেন্টো ঢুকি একটা মাইনষে তার পুরা দিনটা যাতে কাটাইতে পারে, খেলার লাগি আলাদা প্লেস আছে, খাওয়ার লাগি আলাদা, মানে সবকিছু করছইন। সেম সেম গিভেন্সির লগে সিস্টেম সেম। আপনারা আইছইন যে বয়সর বাচ্চারে লইয়া উক্কা, ফুয়া উক্কা আর ফুড়ি উক্কা, মহিলা উক্কা বা পুরুষ উক্কা, কাপড় আপনারা কিনিয়া যাইতেও পারবা, মানে দেখতে চাইবা অক্টো পাইবা। তাই হোক, আমরা ওদিক দিয়া যাই। আর দেখি আরো কিছু লেডিস, লেডিস ব্যাপারে কিন্তু গাইজ আমার তেমন একটা অভিজ্ঞতা নাই, তো এর লাগি মান্নারে সামনে আনবো, কারণ মান্নার অভিজ্ঞতা ভালা। মেহের আফা, মেহের আফা এখন আমরারে কাপড় সম্পর্কে আমরা কইছিলাম মেহের আফারে ঢুকাই যাও না, কিন্তু আফা টিকটক করে নুনছে, এর লাগি আরো ইচ্ছা করে ঢুকাইছি। তো আফা এই জায়গাত মানে যদি কেউ আয় বা কাপড় চোপড় বা মহিলা কাপড় চোপড় কিতা কিতা আছে আসলে আমরা তো আইডিয়া নাই, অত সময় হিনো দেখছেন আপনি খুব জোরে জোরে মারছে, কারণ জানি ইতা জানি না, এখন আপনি কওয়া লাগবে। আপনার এখানে আছে শপর মাঝে লেডিস আছে, আনরেডি, মানে থ্রি পিসর মাঝে আনরেডি আছে, রেডি আছে, তার বাদে টপস আছে, তারপরে এগুলা আছে, জিন্স আছে, লেগিংস আছে, এগুলা হইব। উন্নাও আছে, হিজাবও আছে। আচ্ছা, যদি ভাই আমরা যেহেতু জানি না নিজস্ব ফ্যাক্টরি, এগুলাও কিতা নিজস্ব ফ্যাক্টরি করা নি? এগুলা আমরা কিছু আমরা নিজস্ব ফ্যাক্টরি, আচ্ছা, আমরা কিছু। এগুলা আমরা নিজস্ব ফ্যাক্টরি। এগুলা নিজস্ব। আচ্ছা, যেগুলা নিজস্ব করা, এগুলো তো গিভেন্সির ইয়ো মারা আছে, না নি? আচ্ছা, বুঝতে পারছি। আর যদি কেউ চায় ভাই সেম ওটার মানে নিজস্ব কোনো ডিজাইনে করতো, তখন কিতা করতে পারবো না? করতে পারবো। যদি কয় সময় নিয়ে আপনার করিয়ে দিতে পারবেন। আমরা যে প্রচুর কেউ, আমরা অনেকের অর্ডার লইলে আমরা পাঠাই, বাইরে পাঠাই, বিভিন্ন জায়গায় পাঠাই, অর্ডার লই বড় বড়। বা বড় যদি কেউ কোনো শপ দেয়, তাও আপনারা কিতা ইলান শপর লাগি আলাদা ভাবে করিয়া দেইন নি? জি, বা বড় কোনো ব্র্যান্ডর শপর লাগি? ফ্যাক্টরি ভাই, আমরা কাজ তো ওটাই। ফ্যাক্টরির মাঝে আপনারা আরো ডিফারেন্ট ডিফারেন্ট অনেকটা ইয়র শোরুমর দেইন, আমি নাম উচ্চারণ করলাম না, বাট আমি যতটুকু জানি যে আপনারা ফ্যাক্টরি থেকে নাম করা, নাম করা অনেকগুলো আছে। অনেকগুলা বড় বড় শপ আছে, আমি তো দেখে আইছি। তো আমি ভিডিওত কইতাম চাইলাম না, তারাও আপনারা শপ থাকি হইলে গিয়া কাপড় চোপড় নেয়। এখন আফা, আমরা থ্রি পিস সম্পর্কে কিছু কইবা? থ্রি পিসের অনেকগুলো কালেকশন আছে, আপনারা শপে আসলে সবগুলা দেখতে পারবেন। লাইক হইতেছে আমাদের যে এইগুলো আছে তো unready three piece, সবগুলো কালার আছে, সাইজ দেওয়া যাবে। আর আনরেডিতে সাইজ না হলেও হয়, রেডি আছে, রেডি অনেক কালেকশন আছে। আচ্ছা, আনরেডি গুলা কিন্তু আপনারা সেলাইর কোনো সিস্টেম আছে না, বারেও সেলাই করা লাগবো? সেগুলো বাহিরে বাইরে করা লাগবে, আচ্ছা, বুঝতে পারছি। যেগুলো আছে ওগুলোর সাইজ দেওয়া যাবে, সাইজ দেওয়া যাবে, কালার দেওয়া যাবে সবগুলা। এই যে ওগুলো আছে রেডি, যদি খুলা দেখাইতে চান। আচ্ছা, খুলিয়া দেখাইতে চাইলে আপনি দেখাইতে পারেন। আচ্ছা, ওকে। আর এই দিক দিয়ে আমরা দেখতে পারলাম, এই জায়গায় ক্যাপ আছে। এটা লেডিস ক্যাপ না? কিডস। তুই খালি বেটা লেডিস, লেডিস তো আছে। এগুলো বেবি ক্যাপ। আচ্ছা। এই যে রেডি থ্রি পিসের মধ্যে এই যে একটা অনেক সুন্দর একটা কালেকশন আছে, একদম পুরো বডি কাজ করা, লিনেনের মধ্যে পুরো বডি কাজ করা, সুতার কাজ করা, লাইক ওড়নাটা আরো সুন্দর। আমি আসলে দেখলাম, কিন্তু তেমন একটা আইডিয়া নাই। দর্শক হকলে যারা যারা দেখবা, আফা হকলে যারা যারা দেখবা। ওড়নাটা অনেক সুন্দর, পুরো বডি কাজ করা ওড়নাতে, গোল্ডেন শেড দিয়ে অনেক পুরো বডি কাজ করা। এই যে সালোয়ার হইতেছে। আচ্ছা, আর ইন থাকি যেগুলা আপনার জিনিস নিবা, এগুলা সব কিতা ফিক্সড প্রাইস নি? জি, আমাদের ফিক্সড প্রাইস। মানে কোনো দাম দর হইতো না? না, দাম দর হবে না। বুঝতে পারছি। আর এগুলা বাইরের কালেকশন না আপনারা? এখানে কথা আছে ভাই। হ্যাঁ। এখানে কথা হইলো কি আপনার লইয়া কথা, বুঝছেন নি? কউক্কা চাইন ভাই। আমরা পুরা দোকান ফিক্স প্রাইস, কোনো কিছু, কোনো কিতা না, বার্গেন নাই, কিচ্ছু নাই। কিন্তু আপনার কথা কইয়া যে আইবা ভাই, ইনশাআল্লাহ ভাই, আমরারে, তানরে সারা বছর, যে ওকে একদিন দুই দিন না, সারা বছর পুরা 12 মাস। আমরা 12 মাস এটা সম্মানী দিয়া যাইমু, এটা ডিসকাউন্ট। এর থাকি গাইস, এর লাগি কইছি জনি ভাইর ভিডিও বেশি বেশি করি দেবা, কারণ যত দেখবা অত খালি মানে প্রফিট থাকবো, অত লাভ থাকবো। দেখো ভাই, নগদ অফার দিলে 12 মাস। ইনশাআল্লাহ। বন্ধু মান না, 12 মাস, 12 মাস কয় দিন হয় জানোস নি? 12 মাস। আচ্ছা, আনরেডির একটা কালেকশন দেখি। পুরো, মানে পুরো বডি কাজ করা, এই যে দেখেন, পুরোটা বডি। ও, এটা সুন্দর আছে। কিন্তু দেখেন, সাইজটা অনেক বড়। ওড়নাটা আরো সুন্দর এটা। খুব বড় মাইনষর লাগি দাদা। জি, অনেক বড় সাইজ, মানে অনেক। এই যে দেখেন ওড়নাটা, ওড়নাটা দেখছেন পুরো বডি কাজ করা। এটা ঠিক আছে। খুব সুন্দর। পায়জামার কাপড়টা অনেক ভালো। আমার কাছে জিনিসটা সুন্দর লাগছে। রেডির মধ্যে যদি দেখতে চান আরো অনেক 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 তোমার এই সাইজ আছে, তাহলে তুমি নিতে পারো। আমার কেউ নাই। সাদার মধ্যে দেখাই একটা। আচ্ছা, দেখউক্কা। এটা হচ্ছে রেডি। আমাদের কাছে সব ধরনের কালেকশন আছে, জর্জেট থেকে শুরু করে সুতি থেকে শুরু করে সবকিছু। এই যে এটা হচ্ছে জর্জেটের মধ্যে। ঠিক আছে, বুঝতে পারছি। আর আসলে আপনারা যারা আমার আফা অকল যারা যারা দেখরা বা চাচি অকল যারা যারা দেখরা, তো আপনারা অবশ্যই অবশ্যই আইবা, আইয়া গিভেন্সির দুই তালাত, কিন্তু নিচ থাকি বুঝা যায় না দুই তালার একটা আছে বা দুই তালাত আরো শপ আছে। তো দুই তালাত আইলে হিউজ কালেকশন দেখতে পাররা। অনেক সুন্দর টপস আছে, লাইক আমরা ভিতর থেকে না দেখাইলে আপনারা দেখতে পারবেন না। ওকে। টপস গুলা এই যে দেখেন, অনেক ঘের কিন্তু টপসের, দেখছেন? পুরো বডি কাজ করা, এই যে সুতার কাজ করা পুরো বডি। এগুলো কিন্তু নষ্ট হবে না সহজে, ইউজ করতে পারবেন ইচ্ছে মতো। সাইজ দেওয়া যাবে, কালার দেওয়া যাবে সবগুলোর। এই যে আরেকটা ডিজাইন, এই যে দেখেন, সবগুলা free size. Perfect, ঠিক আছে। আসলে সবগুলা কিন্তু ডিজাইন সুন্দর আছে। ডিজাইনগুলো অনেক সুন্দর, আর কালারগুলো, এগুলো আমাদের নিজস্ব ফ্যাক্টরি থেকে কিন্তু বানানো। এগুলা সব? জি। নিজস্ব ফ্যাক্টরি দিলে তো আরো বালা কাপড় থাকবো। জি, আর মানে যদি আপনারা চান আরো ভালোর মধ্যে নিতে, ডিজাইন যদি চান, তাহলে আমরা সেরকমই বানাই দিতে পারবো। কাহিনী খান নাই তো, আমার বইনে দেখার বাদে বা আম্মায় দেখার বাদে তো কইবা তাইন যেন আইয়া লইতা। এটা হচ্ছে কুর্তি স্টাইল, এটার মধ্যে কালার আছে আর সাইজ আছে, সাইজও দেওয়া যাবে কুর্তি। বুঝতে পারছি। অনেক, অনেক, ইনো মানে হিউজ কালার আছে, প্লাস হইলো গিয়া এগুলা সব হইলো গিয়া নিজস্ব কালেকশন। জর্জেটের মধ্যে নিতে চাইলে এই যে জর্জেটের মধ্যে অনেক ডিজাইন আছে, যারা বোরকা স্টাইলে ইউজ করতে চায়। এটা কিন্তু সুন্দর আছে। এটা বোরকা নি? এটা বোরকা স্টাইলে ইউজ করা যাবে, আবার টপসও ইউজ করা যাবে। মানে একটা বোরকার, পুরা বোরকার মানে ডিজাইন। কালার আছে। তো আমি যেহেতু কইছলাম ভাই, আমি কইছলাম হোসাইডে থাকতেও কইছলাম যে ই জাগাত আইয়া হারলে আপনারা মনে লউক্কা বাচ্চা হউক্কা, মহিলা, পুরুষ যারাও হউক্কা, সব কিছু মানে কিচ্ছু ইলান নাই যে আইয়া ঘুরিয়া দিতা। না, ইনশাআল্লাহ। তো আমি হি সাইডে গিয়া, লেডিস সাইডে গিয়াও যে একটা বুঝতে পারলাম যে ইলান কুনু জিনিস নাই যে আপনারা থইয়া ঘুরিয়া আবার যাইতা গি পারবা। বাট যদি কেউ মন থাকি নেওয়ার উদ্দেশ্যে আইন, তাইলে ই জাগাত আইলে অবশ্যই নিতে পারবা। কারণটা হইলো গি ই জাগাত কাপড় তো অনেক জাগাত আছে ভাই। অনেক জাগাত আছে, জি ভাই। আছে, কিন্তু গিভেন্সির কাপড় একটু আলাদা। আমরা একটু আলাদা চিন্তা ভাবনা সবটা বানাই, যাতে একদিন যদি একটা মানুষ আইন আমরা গেছে, ইনশাআল্লাহ সবসময় বারবার আইতে চাইবা। আমিও কিন্তু প্রথম যে আইছি, একদিনও আইছলাম, আজকে হয়তো 2 নম্বর বা 3 নম্বর দিন অলরেডি আইছি। তো ইনশাআল্লাহ ভবিষ্যতে আরও আওয়া অইব ভাই আমরা আপনারার কাছে। আপনারার যে ব্যবহার বা স্টাফ অকলর যে ব্যবহার, সব থাকি বড় কথা হইলো একটা আপনারা নেইন না নেইন, ব্যবহারটা যদি সুন্দর পাইয়া যায়, তাইলে কেউ দেখার অইলেও একবার আইয়া দেখিয়া যাইব, কিনুক আর না কিনুক। পুরা গিভেন্সিটা আমি পার্সোনালি ভিজিট করলাম, ফ্যাক্টরিত গেলাম, গিয়া দেখলাম ফ্যাক্টরিত কিলান কাপড় বানানি অয়, আর ফ্যাক্টরির কাপড়র মানও খুবই বেশি বালা। আর পার্সোনালি আমি জাস্ট একটা কইরাম যে কুনু পেইড প্রমোশন বা টেকার কারণে আমি বালা কই দিরাম, ইলান কিচ্ছু আপনারা থিঙ্কও করইন না জানি। আপনারা আইন জানি কিনার কথা, কিনা অইলো গি বাদে, যদি আইয়া বালা লাগে, স্টাফ অকলর ব্যবহার যদি বালা লাগে, তাইলে আপনারা লাগি কিনবা। আপনারার কাছে জোর করিয়া কওয়ার কিচ্ছু নাই, কিন্তু আমার কাছে পার্সোনালি খুবই বালা লাগছে, খুবই বালা লাগছে, মানে হিউজ কালেকশন, কালেকশনর কুনু শেষ নাই। তো অবশ্যই অবশ্যই আপনারা সবসময় মানে ট্রাই করবা, যেহেতু ঈদ সামনে, ঈদর আগে তো শপিং ভরপুর অইব, যে সারা বছরে কাপড় কিনে না, ঈদর সময় কাপড় কিনেও। সো আপনারা অবশ্যই অবশ্যই গিভেন্সিত আইবা। গিভেন্সির লোকেশনটা অইলো গিয়া জল্লারপাড় ওয়াকওয়ে থাকি 5 মাইল যাওয়ার ঠিক মাঝখানো পড়ছে গিভেন্সি। অবশ্যই অবশ্যই ভিডিও শুরুতে আপনারা দেখিলিছইন। সো আপনারারে কইমু অবশ্যই অবশ্যই গিয়া ভিজিট করবা। আর thank you so much ভিডিওটা পয়লা থাকি লাস্ট পর্যন্ত দেখার লাগিয়া। আর অবশ্যই অবশ্যই যারা যারা ভিডিওটা দেখছইন একটা লাইক, একটা ফলো, আর ভিডিওটা হিউজ পরিমাণে শেয়ার করবা। আপনার লগে আমার দেখা অইব নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। অত সময় পর্যন্ত বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।